예, 여기는 지금 CEO 보람님네 집인데, 여기 지금 한쪽에 이렇게 장작이 많이 쌓여 있네요. 이 장작을 어디다 쓰려고 하시는지는 모르겠는데 많이 있어요. 이거는 제 생각에 소나무 같아요. 소나무. 예, 소나무 맞아요, 보니까. 소나무 이렇게 예쁘게 잘라갖고 이렇게 쌓아 두셨네요. 이거 일일이 자르는 것도 일이었겠어요, 일. 이거는 보니까는 예쁘게 이렇게 전기 톱으로 이렇게 작업한 것 같은데, 아무튼 여기 장작이 많이 쌓여 있어요. 요 위에는 보니까는 크기가 좀 더 크네요. 위에 있는 거는 크기가 크고, 밑에 이쪽에는 보니까 좀 작아요. 작은 거는 이쪽에 놨고, 이쪽에는 좀 큰 게 있어요. 보니까 이거를 어디에 쓰려고 여기 두셨을까요? 이따 한번 여쭤봐야겠어요. 이 장작은 이제 겨울에 이렇게 추울 때, 이렇게 모닥불 피울 때 이렇게 장작 피우고 이렇게 있으면은 아주 좋죠. 감성도 있고. 지금은 이제 슬슬 더워지고 있어갖고 뭐 이제 이거 장작까지 피면서 있을 필요까지는 없을 것 같고, 이거를 근데 어디서 다 이렇게 장작을 패왔을까요? 사오셨나 어디서? 아무튼 장작이 여기 엄청 많아요.